유기자차 고! HNX 동시 진단메이트 고! 하지마! 하지마! 야외 활동에서 뿌리는 선스크린 쓰시는 걸 봤는데요. 뿌리는 선스크린은 바람이 날리는 곳에는 분사돼서 피부에 닿지도 않고 또 피부에 닿았을 때 에칠, 팩실, 메톡시, 신나메이트, 나노 사이즈의 유기자차 성분이 피부에 들어갔을 때 우리 피부에도 안 좋고 해양 생태계에 산호초를 파괴하는 것으로 이미 알고 있죠. 여러분, 뿌리는 선스크린 쓰지 마시고 나노 유기자차 쓰지 마시고 논나노 무기자차 쓰세요.